เพิ่นว่า มันบ่แบ่งครึ่งได้ คือจั่งไม้ผ่ากลาง คือจั่งเฮากินข้าว เฮากินเฮาก็อิ่ม มันบ่ไปอิ่มท้องผู้เขาพุ้นเขาบ่กิน บุญบาปนี่เปรียบเหมือนเงาติดตามเฮาไปสู่วันบ่มีเว้น ยามเฮาพามันเล่น มันก็เต้นแอะเต้นแอ่น คันมันแอะแอ่นแล้ว เงานั่นจะแอ่นนำ ฉะนั้นก็ถือว่ามื้อนี้เป็นนิมิตหมายที่ดี ที่คณะศิษยานุศิษย์นะ ได้มาแสดงความยินดีกับพ่อแม่ครูบาอาจารย์ของเฮานะ ฉะนั้นก็ญาติโยมที่มาฮอดแล้วเด้อนะ ญาติโยมที่มาฮอดแล้ว ตั้งแถวให้งามๆ ญาติโยมพุทธศาสนิกชนท่านทั้งหลายนะ ตั้งแถวให้เป็นระเบียบเรียบร้อยนะ จักหน่อยหลวงพ่อบุญทันเฮา นำโดยคณะสงฆ์ พร้อมโดยคณะสงฆ์นะ สิออกรับบิณฑบาตนะ ข้าวสุกเนาะ ญาติโยมพุทธศาสนิกชนท่านทั้งหลาย ฉะนั้นญาติโยมพุทธศาสนิกชนท่านทั้งหลายนะ มื้อนี้เฮามาตอบแทนคุณของพ่อแม่ครูบาอาจารย์นะ พ่อแม่ครูบาอาจารย์นี่มีความสุขเด้อโยมท่านทั้งหลาย เป็นหยังคือบอกว่ามีความสุข เฮามาตอบแทนคุณของเพิ่นนะ มื้อนี้เห็นหลวงพ่อเพิ่นมีความสุข เห็นลูกศิษย์ลูกหามาโฮมเนาะ ฉะนั้นนี่ญาติโยมพุทธศาสนิกชนท่านทั้งหลายนะ เฮาได้มาตอบแทนคุณของเพิ่นนะ คุณของพ่อแม่ครูบาอาจารย์ บ่ว่าสิเป็นคณะพระสงฆ์องค์เณรก็ตาม บ่ว่าสิเป็นคณะครูบาอาจารย์ก็ตาม ญาติโยมก็ตามนะ เรามาทำในสิ่งที่ถูกต้องโยม เป็นหยังคือบอกว่าเฮามาเฮ็ดในสิ่งที่ถูกต้อง วันนี้เป็นวันอายุวัฒนมงคลของหลวงพ่อ ปีนี้หลวงพ่ออายุ 68 ปีแล้วนะ 68 แล้วเด้อญาติโยมท่านทั้งหลายนะ ฉะนั้นเป็นหน้าที่ เขาเอิ้นว่าเป็นหน้าที่ของลูกศิษย์ลูกหานะ เมื่อมีงานอายุวัฒนมงคล คณะลูกศิษย์ลูกหาก็ได้จัดงานถวายพระเดชพระคุณหลวงพ่อเฮานะ ฉะนั้นนี่เป็นหน้าที่โยม เป็นหน้าที่ของลูกศิษย์ลูกหาที่เฮาจะมาแสดงความกตัญญูกตเวทีต่อครูบาอาจารย์ มาแสดงความกตัญญูกตเวทิตาต่อครูบาอาจารย์ มาเว้าภาษาบ้านเฮาก็คือว่ามาแสดงความฮักความแพงนั่นแหละ ญาติโยมพุทธศาสนิกชนทุกคนทุกท่าน การกระทำแบบนี้โยมท่านทั้งหลายนะ พระพุทธเจ้าเพิ่นย้องเด้ เป็นหยังคือบอกว่าเพิ่นย้อง เว้าภาษาบ้านเฮาก็เอิ้นว่า คนฮู้จักคุณของคน ลูกศิษย์ฮู้จักคุณของพ่อแม่ครูบาอาจารย์นะ ลูกเต้าลูกหลานฮู้จักคุณของพ่อแม่นะ ผู้ที่ใช้สอยสถานที่ฮู้จักคุณของสถานที่นะ ผู้ที่นับถือคุณ ผู้ที่นับถือพุทธศาสนาฮู้จักคุณของศาสนา คำว่าทูล คำว่าคุณนี่ จึงมีความจำเป็นต่อลูกศิษย์ลูกหาโยมท่านทั้งหลาย เฮาได้รับประโยชน์จากหม่องใด ได้รับประโยชน์จากพ่อแม่ครูบาอาจารย์อยู่หม่องใดองค์ใด เฮาก็มาแสดงความกตัญญูนะ มาแสดงความกตัญญูต่อพ่อแม่ครูบาอาจารย์ คือจั่งคณะศรัทธาญาติโยมครูบาอาจารย์มาจากหลายหม่องหลายบ่อนเนาะ มาจากหลายหม่องหลายบ่อน ได้มาแสดงถึงคุณ ถึงความกตัญญูต่อพ่อแม่ครูบาอาจารย์ ปีนี้พระเดชพระคุณหลวงพ่อบุญทันเฮา อายุ 68 ปีโยมนะ 68 ปี ฉะนั้นถือโอกาสอันดีต่อเฮาได้มาตอบแทนคุณพ่อแม่ครูบาอาจารย์ มาแสดงมุทิตาสักการะอายุวัฒนมงคล พ่อแม่ครูบาอาจารย์เฮานะ ซึ่งเป็นที่เคารพนับถือของพวกเฮาญาติโยมพุทธศาสนิกชนท่านทั้งหลายนะ ถ้าเฮาบ่มีพ่อแม่ครูบาอาจารย์ ญาติโยมท่านทั้งหลาย การดำรงชีวิตของสมณะนะ สิอยู่ยากเด้อโยมท่านทั้งหลาย เป็นหยังก็บอกว่าการดำรงชีวิตของสมณะสิอยู่ยาก ถ้าเฮาบ่มีครูบาอาจารย์คอยพร่ำคอยสอน คอยชี้คอยแนะนะ มันก็อยู่ยาก ย้อนเฮามีพ่อแม่ครูบาอาจารย์นี่แหละ ญาติโยมท่านทั้งหลาย มีพ่อแม่ครูบาอาจารย์คอยชี้คอยบอกทาง สิ่งนี้ดีเด้อ สิ่งนี้เป็นจั่งซั้นเด้อ สิ่งนี้เป็นจั่งซี้เด้อ ญาติโยมพุทธศาสนิกชนท่านทั้งหลายนะ มีพ่อแม่ครูบาอาจารย์ซอยบอกซอยชี้ให้เฮานะ เมื่อเฮามีพ่อแม่ครูบาอาจารย์ซอยบอกซอยชี้เฮาท่านทั้งหลาย นะ ลูกศิษย์ลูกหาไปได้ดีแต่ละหม่องแต่ละบ่อน คิดเห็นคุณของพ่อแม่ครูบาอาจารย์นะ คิดเห็นคุณของเพิ่นเด้ คือจั่งอาจารย์เนี่ย คือจั่งอาตมาภาพคิดเห็นคุณของพ่อแม่ครูบาอาจารย์หลวงพ่อบุญทันเฮานี่นะ โอ้ มื้อนี้หลวงพ่อเป็นงานอายุวัฒนมงคลหลวงพ่อ หลวงพ่ออายุ 68 ปีแล้วนะ 68 แล้ว ฉะนั้นเฮาเป็นลูกศิษย์ลูกหา เฮาก็มาแสดงออกต่อพ่อแม่ครูบาอาจารย์ญาติโยมท่านทั้งหลายนะ ตอนนี้ก็ญาติโยมก็เตรียมพร้อมเด้อ เตรียมพร้อม พ่อแม่ครูบาอาจารย์สิได้ออกรับบิณฑบาตนะ รับบิณฑบาต พระสงฆ์องค์เณรเฮาก็รับบิณฑบาตนำพ่อแม่ครูบาอาจารย์นะ ฮ่มคุ้มเด้อนะ ฮ่มคุ้มนะ ฉะนั้นญาติโยมพุทธศาสนิกชนท่านทั้งหลาย ในขณะที่เฮาใส่บาตรเด้อโยมเด้อ ในขณะที่เราใส่บาตร ให้เฮาถอดรองเท้าให้เรียบร้อยนะ น้อมจิตน้อมใจนะ น้อมจิตน้อมใจเป็นอาจาริยคุณ เป็นอาจาริยคุณนะ น้อมจิตน้อมใจให้เป็นบุญเป็นกุศลเด้อญาติโยมพุทธศาสนิกชนท่านทั้งหลาย เฮาน้อมจิตน้อมใจเป็นบุญเป็นกุศลญาติโยมท่านทั้งหลาย สิ่งเหล่านี้แหละเป็นสิ่งที่ควรเฮ็ด เป็นสิ่งที่ควรทำนะ น้อมจิตน้อมใจดีๆ นี่ มื้อนี้เฮาได้มีโอกาสนะ ได้มาใส่บาตรพระสงฆ์องค์เจ้า ได้มาใส่บาตรพ่อแม่ครูบาอาจารย์ พ่อแม่ครูบาอาจารย์ก็เดินทางมาจากหลายหม่องหลายบ่อนเนาะ มาจากทางบึงกาฬแน่ ทาง สปป ลาวแน่นะ ทางสุรินทร์แน่ ทางศรีสะเกษแน่ โอ้ย เห็นแล้วชื่นอกชื่นใจ ยินดีนำพี่นำน้อง ยินดีนำคณะลูกศิษย์ลูกหาที่เป็นญาติเป็นโยม เห็นแล้วก็ชื่นชมยินดีนำเนาะนะ นี่แหละเขาเอิ้นว่าบุญ ญาติโยมท่านทั้งหลายนะ บุญนี่มันเกิดหม่องใด ญาติโยมท่านทั้งหลาย บุญนี่มันเกิดหม่องจิตหม่องใจเฮานี่เด้ มันบ่แม่นเกิดหม่องอื่นเด้ บุญนี่นะ เกิดอยู่ที่ใจนะ เกิดอยู่ที่ใจ คือจั่งญาติโยมหลายผู้หลายคนหลายท่าน คิดพิจารณา โอ้ นี่ ในเมื่อวันที่ 29 นะ งานอายุวัฒนมงคลหลวงพ่อ พ่อแม่ครูบาอาจารย์เฮา หลวงพ่อบุญทันเฮานะ บางผู้บางคนก็พิจารณา มื้ออื่นนี่สิเอาหยังน้อนะ ไปโฮมไปตุ้ม ไปเอาบุญนำพ่อแม่ครูบาอาจารย์เฮา บางผู้บางคนบางท่านก็คิดได้น้อ โยมท่านทั้งหลาย คิดได้ โอ้ นี่ เฮาก็เอาน้ำนั่นน้ำนี่ น้ำยา ข้าวปอกข้าวปุ้นนะ ขนมส้มตำ ก็ว่ากันไปเนาะ ญาติโยมท่านทั้งหลาย อันนี้คือบุญประการที่หนึ่งในพระพุทธศาสนา ในขณะคิดนี่ก็เป็นบุญในญาติโยมพุทธศาสนิกชนทุกคนทุกท่าน คิดก็เป็นบุญนะ เฮาคิดนะ คือจั่งญาติโยมท่านทั้งหลายนี่นะ คิด เออ มื้ออื่นเฮาสิเอาไอ้นั่นเอานี่ไปถวายหลวงปู่ พ่อแม่ครูบาอาจารย์ก็น่า นี่เห็นบ่ ญาติโยมท่านทั้งหลาย อันนี้บุญประการที่หนึ่ง บุญประการที่สอง ญาติโยมท่านทั้งหลาย บุญประการที่สองคือแม่นหยังล่ะญาติโยมนะ ญาติโยมพ่อแม่พี่น้องบ้านเฮาฟังไปนำก็พิจารณาไปนำเด้อ บุญประการที่สองนะ เฮาคิดแล้ว เรากำลังที่จะให้ คือจั่งญาติโยมบ้านเฮานะ เดินทางมาจากหลายหม่องหลายบ่อน เรากำลังจะให้ กำลังให้ กำลังใส่บาตรพระสงฆ์องค์เจ้านี่ เห็นบ่ ญาติโยมท่านทั้งหลายนะ ใส่กับข้าวกับน้ำ ใส่ให้พ่อแม่ครูบาอาจารย์เพิ่นได้อยู่ได้ฉันกัน นี่เห็นบ่ อันนี้บุญกำลังให้ เพิ่นจึงบอกว่าบุญประการที่สองนะ คือเป็นบุญที่กำลังให้นะ และบุญประการที่สามเนี่ย อย่างญาติโยมท่านทั้งหลายนะ บุญประการที่สามนี่ก็มีคือกันเด้นะ บุญประการที่สามมีแม่นหยังนะ ให้ไปแล้วก็ให้พิจารณาคิดฮอดดุๆ เพิ่นว่า คำว่าคิดฮอดดุๆ คิดฮอดจั่งใดล่ะญาติโยมพุทธศาสนิกชนทุกคนทุกท่าน คิดฮอดแนวนี้โยม โอ้ ในปี 2568 นะ ซึ่งเป็นวันที่ 29 ธันวาคม ครบรอบอายุวัฒนมงคล พ่อแม่ครูบาอาจารย์หลวงพ่อบุญทันเฮานะ เฮาก็ได้คิดฮอด โอ้ พอไปฮอดปี 2570 เฮาก็คิดฮอดปี 2569 นะ 68 นะ ในมื้อวันที่ 29 ธันวาคมทุกปีทุกปีนะ พ่อแม่ครูบาอาจารย์เพิ่นจัดงาน ถวายมุทิตาสักการะพ่อแม่ครูบาอาจารย์ของเฮา หลวงพ่อบุญทันเฮา นะ ญาติโยมคิดจั่งซี้ คิดจั่งซี้ก็เป็นบุญ ญาติโยมท่านทั้งหลาย นี่แหละเขาเอิ้นว่าบุญกำลังให้ บุญก่อนให้ กำลังให้ หรือให้แล้วก็ตาม นะ ให้แล้วก็ตาม เขาเอิ้นว่าเป็นเจตนาทั้งสาม นะ ทั้งสามการ ญาติโยม นะ ทั้งสามการ ญาติโยมพุทธศาสนิกชนท่านทั้งหลาย ฉะนั้นนี่คนสิบ่มักคิดฮอดเรื่องบุญโยม เป็นหยังคือบอกว่าบ่มักคิดฮอดเรื่องบุญ นะ ท่านทั้งหลายก็เลยฟังแล้วก็พิจารณาไปนำ นะ คนสิบ่มักคิดฮอดเรื่องบุญ เฮ็ดบุญอยู่แต่ว่าบ่มักคิดฮอด ฉะนั้นญาติโยมท่านทั้งหลายเด้อ นะ พี่น้องบ้านเฮา ญาติโยมพุทธศาสนิกชนท่านทั้งหลาย เฮาเฮ็ดบุญไปแล้ว ให้เฮาคิดบุญนำแน่ คิดฮอดบุญนำแน่ นะ คนส่วนหลายสิคิดแต่เรื่องในสิ่งที่มันเป็นอดีต ในสิ่งที่มันเป็นอดีต นะ อดีตที่มันบ่เป็นเรื่องบุญท่านทั้งหลาย นะ ฉะนั้น มื้อนี้ท่านทั้งหลาย มื้อนี้ก็สิเป็นอดีตของปี 2569 นะ สิเป็นอดีตของปี 2569 เด้ มื้อนี้ท่านทั้งหลาย ฉะนั้น เมื่อท่านทั้งหลายนี่ เมื่อท่านทั้งหลาย นะ เมื่อท่านทั้งหลายเฮ็ดบุญไปแล้ว นะ ให้เฮาคิดฮอดโยมท่านทั้งหลาย คิดสิ่งที่ในมันเป็นบุญเป็นกุศลเป็นคุณงามความดี การเฮ็ดการคิดแบบนี้ญาติโยมท่านทั้งหลาย เป็นเรื่องที่ดีเนาะ ญาติโยมท่านทั้งหลาย ฉะนั้นก็ขออนุโมทนาบุญกับญาติโยม กับครูบาอาจารย์ที่มาร่วมบุญร่วมกุศลในมื้อนี้ ซึ่งเป็นมื้อดีของลูกศิษย์ลูกหา คนที่เป็นลูกศิษย์ลูกหาควรเฮ็ดต่อพ่อแม่ครูบาอาจารย์ นะ ควรเฮ็ด นะ เฮ็ดทุกปีทุกปีเนาะโยมเนาะ เนาะครูบาอาจารย์ นะ เฮ็ดถวายพ่อแม่ครูบาอาจารย์ เป็นกำลังใจให้พ่อแม่ครูบาอาจารย์ พ่อแม่ครูบาอาจารย์เป็นกำลังใจให้กับลูกศิษย์ลูกหา ลูกศิษย์ลูกหาก็สิเป็นกำลังใจให้พ่อแม่ครูบาอาจารย์คือกัน นะ ฉะนั้นก็ขออนุโมทนาบุญกับพี่กับน้อง กับญาติโยมพุทธศาสนิกชนท่านทั้งหลายที่ท่านมาร่วมกันในมื้อนี้ นะ ก็ขออนุโมทนา สาธุ เน้นรอก่อนเน้น น้อมกราบกล่าวถึงวัดบึงวังยาว น้อมนำเรื่องราวที่ลูกเลื่อมใส บางคนอาจมีชีวิตพลั้งผิดชีวิตพลาดไป มากราบอาศัยบารมีอาจารย์ ทรงศิษย์มีครูสายหลวงปู่ชา เรียนรู้วิชาธรรมะแตกฉาน ตั้งใจบวชมาเป็นพระ สมถะบำเพ็ญเพียรทาน ธุดงค์สถานทั่วแคว้นแดนไทย จวบจนสุดท้าย ได้ทายกใจ คำบรรเลง ถวายเสียงเพลงเพื่อบุญผลา หมู่มวลลูกศิษย์กู่ร้อง แซ่ซ้องบารมีหลวงตา ศิษย์หลวงปู่ชา หลวงตาบุญทัน จวบจนสุดท้าย ได้ทายกใจบุญ เกื้อหนุนศรัทธายกที่ดินให้ ด้วยเนื้อนาบุญหนุนส่งกรรมดี แผ่นดินผืนนี้กลายเป็นวัดใหม่ ผู้คนใกล้ๆ เลื่อมใสศรัทธา น้อมกราบเรียงร้อยถ้อยคำบรรเลง ถวายเสียงเพลงเพื่อบุญผลา หมู่มวลลูกศิษย์กู้ร้อง แซ่ซ้องบารมีหลวงตา ศิษย์หลวงปู่ชา